第四十一期用情，让自闭症孩子从游戏中学习及成长，如何利用桌上游戏进行第二层支援小组训练。教育局教育心理服务新界西组。简介：自闭症会影响学生的沟通、心智解读、社交和情绪调控等能力。透过小组训练，即是教育局提倡三层支援模式下的第二层支援，发展和提升有自闭症学生的适应能力。有关第二层支援小组训练的详情，可以参考上载在教育局网页的《全校参与分层支援有自闭症学生学校支援模式运作手册2015》第七章内容。这个就是网址。第二层支援小组训练的形式和活动可以很多元化。今次以桌上游戏为例，介绍第二层支援小组的要诀。桌上游戏是比较有结构性的活动，只要有基本带领小组的技巧，教师、学校辅导人员、社工甚至家长都可以推行。进行桌上游戏小组训练有什么好处呢？充满乐趣，容易和孩子互动，可以当作破冰的活动或者是热身游戏。在游戏中融入训练目标，令到学生在自然的情景之下练习或者应用新的行为和技能。建立好棋品，棋品好就是人品好。在合作类型的游戏可以学到怎样和其他人的配合，提升社交和合作技能。在竞争类型的游戏就可以学到怎样面对成败，提升自我和情绪调控能力。为什么桌上游戏对训练自闭症学生有好处？一、桌上游戏一般有预设的规则，让学生容易掌握和有动机地重复参与。二、透过结构化的活动，可以更有效地指导学生练习，留意朋辈的行为和用心。三、透过桌上游戏让学生发挥优势，运用视觉、空间和触感等等的感官体验。四、涉及数学概念，高能力的自闭症学生往往都善于排序和数学运算。桌上游戏能够训练自闭症学生的什么能力呢？表达能力，透过介绍规则邀请朋友参加。专注力，轮候等待的耐性。社交互动的能力，解决冲突应变的能力，面对挫折和失败的能力，理解表达和调控情绪的能力。怎样有效地进行桌上游戏小组？看来好像很容易，要有效就要掌握要诀了。以前只是着重一些游戏的过程，花太多时间讲解玩法，每次组员都不同的，还有小组时间太短了，草草就这样完结。要诀就是清晰地训练目标，选择适当的桌上游戏，特定的小组运作，同埋最紧要的解说时间。嗱，我哋逐个睇下掌握要诀啦。清晰的训练目标：一、从 IEP 个别学习计划中选取合适的训练目标。如果不清晰咧，睇下翻去回顾我哋第22期嘅用情，协助有自闭症学生嘅三层支援模式。以下呢个就系网址。二、可行嘅训练目标。三、目标行为要有出现的机会。四、游戏前要解说清楚。五、仲要将目标张贴在多眼处。第二个要诀，选择适当的桌上游戏。三个字，快、狠、准，确保学生能够快速地掌握游戏规则，因应学生的能力去选择游戏，狠心地去调整游戏的玩法。例如游戏卡的数目啦，游戏卡的类型啦，由自我竞争可以到分组的竞争，适当的时候就要转换游戏啦。准确地揀取和目标相关的游戏。第三个要诀，因应学生的特色，安排特定的小组运作。一、
要有特定的时间、地点、人物。二、特定的流程。游戏前解说训练目标、奖励计划、关键提示。到游戏的时候进行观察和适当的介入。游戏后的解说、检讨目标行为。最后不要忘记奖励时间。最后一个要诀了，必须安排解说时间 debriefing。解说时间是有助促进从经验中的学习。利用活动经验，透过反省、分析、沟通，为经验赋予意义。解说技巧运动得意，桌上游戏就会成功变成第二层支援小组训练。以下呢，我们通过不同的示范片段，具体地看看怎样有效进行桌上游戏小组。游戏前，阐明训练目标行为、奖励计划、关键提示，重温过去从游戏所学到的东西，或者承诺了的表现或者行为，确定每个学生都明白游戏的规则。我们一起看看这个示范片段。入到来游戏室，可不可以讲给我听游戏室的规则呢？要尊重别人，要积极参与，一玩就玩到完。要听老师的指示，例如够钟就要停，要玩完之后要执翻好啲嘢。系啦，嗱，咁今日我哋有一个共同目标嘅喎，就系要适当咁提出意见。嗱，除咗共同目标之外咧，你记唔记得每堂你哋自己都有一个个人嘅任务噶？嗱，咁今日咧，你哋个人嘅任务咧就包括咗天天。首先，我阿姑娘咧就希望你咧积极咁样去参与一啲可能你觉得唔系好有兴趣嘅活动。咁幸如咧，就要咧识得咧啊，当别人打扰你嘅时候咧，你要识得点样去处理啦。咁仲有 Hugo， 系啦。咁玩游戏嘅时候咧，有阵我哋都会输嘅，不过输咗嗰阵咧，都可能会唔开心，但系就唔需要大吵大闹，清唔清楚啊 ？Yes。好啦，咁咧今日咧我哋要玩嘅咧就系玩层层叠喎。可不可以每人讲一些玩层层叠的规矩给我知道呢？我们要一起搭好个积木船。还有呢，要轮流抽一块积木之后再放在积木船上。是的，头三层不可以抽。是的，天天你可不可以讲一个啊？我们就是可以用单手来抽积木咯。对了，你们都很熟悉游戏规则，哦，那不如我们现在开始玩了。好。游戏过程中把握施教的机会，解说的时候要按需要去暂停，以开放式的问题去发问，再细心地聆听，引导学生去表达自己的想法和感受，明白对方的想法和感受，最后就提出解决方法了。我们一起看看以下的三个示范片段。好了，现在开始了，谁先玩先呢？天天玩先。唔好啦，我唔想玩啊。你成日都唔肯玩先，你今次一定要你玩先。唔好啦，我唔想啊。咁有冇方法我哋决定到边一个玩先呢？猜咯。唔好，你成日弹弓手。我冇喎。仲有冇其他方法啊？咁砸色啦，边个砸到最大就边个先。可唔可以唔玩啊？天天啊，你记唔记得你今日嘅任务呢？就是要積極咁樣參與一啲你冇興趣嘅活動啊！唉，好啦好啦。好好喎，佢肯嘗試喎，咁我哋開始啦。天天又到你啦。又到，唉，唔該。唔好呢嚿，唔好呢嚿，呢嚿好啲，呢嚿都唔好，呢嚿仲唔好，呢嚿仲唔好。得啦，我自己玩啦。唔好呢边，唔好呢边，呢边好啲，唔会冧。等我自己玩啦，我觉得呢边好啲啊。嗱，停一停先。Hugo啊，头先咧，幸如想放个积木嘅时候咧，我见你不停咁叫佢放呢度，放嗰度，其实你想点啊？我见佢咁慢，咪睇，咪帮下佢咯。你想幫下佢，咁你覺得你不停咁樣提佢，幸如會覺得點咧？唔知噶。幸如啊，其實頭先阿 Hugo 不停咁樣提你咧，你當時覺得點㗎？我覺得佢好煩，想自己試下。
哦 ，Hugo 啊，原來咧頭先你不停咁樣提恨如放積木嘅時候咧，佢唔係好開心喎、佢原來想自己試嘅。咁不如咧，當佢想試嘅時候咧，你俾佢自己試下先啦。我諗啊，恨如咧需要你幫手嘅時候咧，佢會出聲。咁到時你先幫佢啊，好唔好啊？嗱，咁啊，恨如咧頭先做得好好喎，你識得咧講俾阿 Hugo 聽，你究竟想佢點做？咁老師覺得你做得好好嘅，咁我會咧獎一個代幣俾你，獎勵你先。嗱 ，Hugo 啊，如果第二日咧你喺適當嘅時候，同學需要你幫忙嘅時候，你先幫佢咧，老師都會獎個代幣俾你嘅喎。啊，到我啦！冧咗，好嘢，唔使玩啊！耶、yeah, ，都唔关我事嘅，你哋两个喐到张台，我冇输啊！哦，嗱，停一停先，我好似见到有啲嘢发生喎，咩事啊？佢哋两个喐到张台，搞到啲积木冧晒，唔关事，我冇输啊！咦，我都冇喐到张台，而家唔使玩啊，仲好。我啱啱距离张台20cm，我哋根本冇可能喐到张台。Hugo 啊，我知你好嬲。因為咧，你咧覺得啲積木冧咗，係同學咧喐到張台，所以佢哋冧曬。但係你記唔記得咧？我哋之前講過，每個人玩遊戲嘅時候，我記得每個人玩遊戲嘅時候都會有輸贏啊嘛。輸咗唔緊要，下次咪再玩過咯。啊，係喎、哦，每個人都會有輸贏，下次再玩過。我都好欣賞你咧，啲積木冧咗嘅時候咧，你可以背翻咧我哋平時教你嗰啲金句喎、哦。咁樣咧。姑娘都獎一個代幣俾你先。遊戲後點樣進行解說呢？美國哈佛大學教授高大偉提出嘅經驗學習法有講：經歷、經驗嘅累積，到反省，到類化，到應用。就好似今次我哋用桌上遊戲為例子，到反省發生咗啲咩事呢？有啲咩做到嘅目標行為感受係點呢？點樣改進？到學到啲乜嘢？到如果下次可以怎样，我们一起看看以下两个示范片段。又到检讨时间了，我们今天的共同目标就是要在适当的时候表达自己的意见。好了，天天先，今天一至三分里面你会给几多分自己呢？好了，我就给自己两分啦。我都見咧，今日你咧有喺適當嘅時間咧去表達你自己嘅意見嘅。嗱，不過咧，如果下次可以玩嘅時候咧，再主動少少咧，咁就會做得更加好啦。咁今日姑娘都俾兩分你啦。好啦，咁恨如咯喎，恨如你覺得自己點咧？今日表現？我好冷靜咁話俾 Hugo 聽，我想點，所以我俾自己三分啦。哦，係喎、哦，今日咧 ，Hugo 不停搞住你嘅時候咧，你都表現得好冷靜，同埋你都真係適當咁樣講俾佢聽，其實你自己想點做喎、哦。咁啊，老師咧都覺得你做得好好，我都會俾三分你嘅。咩啫？我教你啫嘛。Hugo 啊，你諗清楚，頭先你好想幫恨如嗰陣，就不停去提佢，但其實恨如咧就唔係好想你不停咁樣去提佢喎、哦。咁你覺得咁樣係咪適當咁樣表達意見呢？仲有喎、哦，你記唔記得頭先玩到尾嗰陣咧，啲積木冧曬咧，你咧咪好唔開心、好嬲嘅？咁當時你又用咗啲乜嘢語氣去表達自己呢？咁你而家仲覺得自己有幾多分啊？一分啦、啊。咁你可以入一個代幣俾自己啊。係啊。咁咧嗱，其實咧，我都會俾一個代幣你嘅。嗱，不過咧，今次攞一分唔緊要喎，最緊要咧，下次做翻好啲，咁樣咧，到時就會攞到三分噶啦。嗱，而家咧到互相欣賞嘅時間咯，大家今日有啲乜嘢係欣賞對方噶？嗱，要提出個例子噶喎。我欣賞天天今日佢好乖，佢好守秩序，輪流咁玩，佢都同我哋。佢陪我哋玩曬成個遊戲啦。之後我就欣賞恨如啲咧，就係欣賞佢佢搭積木嗰陣諗咗好多方法嚟搭，同埋搭到好高都冇跌到。係喎、哦，冇諗到。咁樣咧，阿天天有一分嘅，咁恨如咧都有一分。Hugo， 你識得欣賞其他兩個同學咧，你都會有兩分嘅。咁恨如咧，你有咩欣賞同學㗎？頭先玩嘅時候，我跌咗嚿積木落地。
Hugo 幫我執翻，同埋老師話完佢之後，佢冇再不停咁提我，最多都係講咗一兩次。啊，係喎，頭先嗰個時間咧，阿 Hugo 你都真係做得好好喎，之後就已經學識咗唔會不停咁樣提阿杏如喎，咁老師都會俾一分你嘅，咁杏如你又識得欣賞 Hugo， 所以你都有一分嘅。呢一期用情嘅時間又到啦，感謝觀看。希望大家可以从中了解如何利用桌上游戏进行第二层支援小组训练。行动起来啦，好让自闭症孩子从游戏中学习及成长。